নাউজুবিল্লাহ, নাউজুবিল্লাহ। এই, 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 ভাই, হুনছাই গো? তুই কার ফুড়ি? আমি চিনো না নি আমারে, আমিও তো জব্বারর ফুড়ি। ও ফুবর গাঁওর জব্বার নি? অয়। নাউজুবিল্লাহ, নাউজুবিল্লাহ, তে তো তুই নাতিন, তোর বায় চাইতাম ও কিল্লা। ও যে বেফাশার লাখান বার অই গেলে, হো চাই, চাই, ও কাম খান বালা করলে নি, বালা করলে নি? আমি কইছি নি আমার বায় চাও? আমি রাস্তা বায় আটিয়া যাই, আর আমার ডাকায় তো আমি হুনছি না। ছি, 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 ও হুনো বা মাত। গতর কাপড় চোপড় নাই, মুখো লাজ শরম নাই, চিন্তা করতরায় নি। ও তেনি উন্না খান, ওখানটা মাথাত দে, মাথাত দিয়া যা। কত বড় ডেমরা মারা ফুড়ি, চিন্তা করতরায় নি, চিন্তা করতে আমারে কয়, আমি কইছি নি চাইতাম, চাইতাম। যা, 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 তোর কানো যাইতে যাগি, যাগি। ছি, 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 চিন্তা করতরায় নি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। কি হালতর বেফরদামি, কি হালতর বেফরদামি। অত বড় ডেমরা মারা ফুড়ির মাঝে যার কুম্বায় ওবাদি পথে দি। লাখ বালা আমি দেখছি, আরো যদি দেখতো কুনুগে। যাও, যাও, কিতা করবায়, কিতা, তুমি একজনে তো চিন্তা করি অইতো নায়। ছি, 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 চিন্তা করছো নি, চিন্তা করছো নি? জব্বার, জব্বার, হে বেটাও নাই দুনিয়াত, দুনিয়াত নাই, চিন্তা করতরায় নি। আর ও যে ফুড়িগু। ছি, কিতা কইতায়, কিতা মাততায় বা, কিতা মাততায়, নিজে মাতিলেও বিপদ, মাতিলেও বিপদ, কিতা করবায়? আই তো সোনা আইবায়, কানো গেলে যাইবায়? আই তো আইবায় তুমি। আই যাইবায়, আই ধরমু তোমারে আমি। আইলো। আই তোমারে ধরমু, তুমি আমার অপেক্ষা করাও অত দিন থাকি। আই ধরমু তোমারে আমি, তুমি আও। আই যাও। আই যাও। ও সোনা, হুনো না। আমি তোমারে বহুত দিন থাকি তুকাই রে বা, আমি তোমারে জান কান্তা দি বালা পাই। ওই বেটা, ও ভাই যে রোজ দিন আইবার সময় কিতা লাগি আগলাও, রাস্তা আগলাও, মন মন কিতা? ইতা করি না, আমি তোমারে জান কান্তা দি বালা পাই। কিতা তুমি? তোমার মনে মনে কিতা? ইতা করি না, আমার তোরা পাতি না করে আই ফাইলিছো। তোরা একটা লাইন দেও, ইতা করি না। কিতা লাইন? লাইন কিতা? জান কান্তা দি বালা পাই। বাড়িত গিয়া কইলে কিতা অইবো জানো তো? আচ্ছা, বাড়িত কইও না রে বা, তোমারে আমি জান কান্তা ডেইলি অপেক্ষা করি। বেশি করো তুমি, প্রত্যেক দিন আবার যাইবার সময় রাস্তা কিতা? আমি গো, আমারে দেখিলা ও তাহলে কিনা আর মিলে না নি তোমার? ও সোনা, আমি তোমারে যেন বালা পাই, সব আছইন ঘরো খালি তোমার কমে। ও, বালা পাও তুমি। ঘরো সব আছইন খালি তোমার কমে। ইতা করি না। ও দেখরায় নি? না, ইখানর দরকার কিতা? ইতা, ইতা, ইতা। ইখান উঠিলে বেটিন্তর এক নম্বর স্যান্ডেল। ইতার তো দরকার নাই, ইতা এই অইছে। আচ্ছা। আমি কই তোমারে, বেটিন্তর এক নম্বর স্যান্ডেলর কতখান দাম জানো নি? আচ্ছা, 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 ইতা তো বুঝি। আচ্ছা, আচ্ছা, তোমার মা মনে আরেকদিন খালি রাস্তা আগলাইবা না নি, খবর রোদর মাঝে আইছো গো, মাথা গরম অই গেছে। আচ্ছা, যাও, ছাতিও একটা আনলে না, আমি ইস, তোমারও তো প্রেম পিরিতি নি। আচ্ছা, যাও গে, আচ্ছা, কাইল জানাইও, মাথা গরম। আরেকদিন খালি আগলাইয়া দেখি। আচ্ছা, যাও গে, সোনা, কাইল জানাইও। ও সামনের গাঁও তো। যে অইছে, বেশি সঞ্চালন আমি করিস না, যাইভাবে থাকিস। ঠিক আছে। কারণ ওই মতন আমি। দেখি, শুনছি তো কইনা বেটি বালা, এখন কইনা বেটি এর আগে তো আরো কত গান গেছে, অইছে না। এখন কিছু ভালো ফ্যামিলি, কিছু পর্দাশীল মহিলা নইলে আবার আমরা ফ্যামিলি থাইতো না, মায়ে চিল্লাইবা, বুঝলেন না? ঠিক আছে। আর দেখি গিয়া আরো তো শুনছি ভালা আছে, কইনা বেটি সুন্দর, পড়াশোনাও আছে। ও, সুন্দর, সুন্দর পড়াশোনা। ফটো তো দেখা গেল, মাশাআল্লাহ, দেখি বুঝা যাচ্ছে দে, কথাবার্তা কইলে। আর কেমন দিবি? ও সামনের বাড়ি, অনেকে জিকাই। চিন্তা করতরায় নি। ও, হাবু, হাবু চিন্তা তোমার, হাবু চিন্তা। ও এগুতা শ্বাস উজা উজা চলইন না, চলইন না, চিন্তা করতরায় নি। কত বড় ডেমরা ফুড়ি, কত বড় ডেমরা ফুড়ি, কিলা বেপরদার লাখান চলের, বেফাশার লাখান চলের। মানে দেখলে কিতা কইতো, বারা মানুষ যদি দেখে তে কিতা কইবো, গাঁওর বদনাম, গাঁওর বদনাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমার তানরে চিন পাইলাম না, কানো যাইতায়, খরগু তুমি যাইন। জি না, কইয়ার ওয়াহিদ মিয়ার বাড়ি যাইতাম পারলো, চিনিও না রাস্তাটা কোন বায়, ও গাঁও তো। কিন্তু আমি আর নয়া আইছি, চিনিও না, আমরা আইছি ফনতিপুর থাকি। ওয়াহিদ মিয়ার বাড়িত যাওয়া লাগে। ও না, এখন কইলাও সামনে। আচ্ছা, ওয়াহিদর বাড়ি যাইতায়, বালা কথা। বালা, ফনতিপুর থাকি আইতায়, আটিয়া আইতায় না কিতা? না, ওখানো গাড়ি লইয়া আইছলাম, গাড়ি ওখানো রাখিয়া, রাস্তা খারাপ, রাখিয়া আইছি ওখানো। বালা করছো, বালা করছো, কিতা কামে? ও না, ও তানোর ভাতিজি এগুরে দেখা যাইতাম, ও আমার শালা ওটার লগে। ওখানে দেখিয়া ফটো দেখছি সুন্দর, আর কই দেখিয়া যাই গিয়ে, অইলে আমরা বিয়ার মাতো যাইতাম আর কি আজকে বিকেলে। ও, আচ্ছা, বালা, বালা যাও না, তাই কইনা এমনে দেখতে কিন্তু মাশাআল্লাহ, বালা, সুন্দর আছে, সুন্দর আছে, ইতার লাগি নায়, লেখাপড়াও আছে বাক্কা। যাও আর কি, তুমি তাই দেখিও একটু যায় জুই থরিয়া, চউখ কান খুলা রাখিও। জি না, আপনে কিতা কইরা? এটা ভাঙ্গাইয়া কইন, আমরা বুঝিয়ার না, আমরা না, তেমন কুনতা কইয়ার না, কইয়ার যাও দেখো আর কি, ওটাও কইয়ার দেখাত যাইতায়, যাও, হালার লগে নিতায়। ও, আমরা তো আবার শরীফ ফ্যামিলির, বুঝছো না নি, আমরা ভদ্র ফ্যামিলির, হেও শিক্ষিত, আমরা পুরা ফ্যামিলি শিক্ষিত, সব নমাজি, আমলি, খাসলতি ফ্যামিলি। না, দেখিয়াও বুঝা যায়, দেখিয়াও বুঝা যায়। ওই, বালা না, বালা আছে, বালা আছে। দেখিও একটু জাজুত করিয়া আর কি তুমি তাইন ওখানো কইয়ার। জি না, আপনে যেন কিলা কিলা মাতইন, যে আপনে গাঁওর একজন গণ্যমান্য মানুষ দেখা যার, আর আপনে কিতা লুকাইরা বুঝা যার, আপনে কইলাউক্কা কথা, কিতা সমস্যা নি? না, না, সমস্যা কুনতা নাই, আর কিতা কইতাম কই দেও রে বা, সারা জীবন তো লইয়া খাওয়া লাগবো। কিতা সমস্যা নি, আপনে কইলাউক্কা না। না, সমস্যা কুনতা নাই, ইটা তো কইলে গিবত অই যায়। না রে বা, গিবত না, ইটা তো আমরার উপকার কররায়, আমরা তো তোমার জাগা থাকি আইছি, হয়তো আইয়া ইনো ভুল জাগা থামাইতে পারি, তো কইলে। অয়, অয়। দেখইন, আপনে কিতা লুকাইরা, কইরা না, আমরা তো আর জানি না। তবে একটা চিন্তা করি দেখইন, আপনে গিবত উবত নাই। কারণ অইলো গিয়া আজকে ইনো যদি সম্পর্কটা অই যায়, একজন খারাপ ফ্যামিলির লগে সম্পর্ক করলে, তাইলে দুইটা ফ্যামিলি নষ্ট। আপনার গাঁওর একটা মেয়েও নষ্ট, হ্যাঁ, আর লগে আমার শালাও নষ্ট, আমার ফ্যামিলি নষ্ট। ও, ইখান তো মাত হাছা, মাত হাছা, ওই, না, তেমন কুনতা নাই বেটা। ও কইয়ার আর কি, ফুড়ি এমনে দেখতে হুনতে বালা তাই, লেখাপড়াও আছে, অইলে পর্দা উর্দা একটু কম করে আর কি, কিছু বেপর্দামি খাসলত আছে, ওখান কইয়ার আর কি। সারার বাদে মাত অইছে, ইতা কইলে তো গিবত অই যায় বেটা, এর লাগি কইয়ার না মুই। না রে ভাই, ইতা গিবত নায়, ইতা কইলে তো মনে করো আমরা দুইটা ফ্যামিলির উপকার অয়। ও, ওখান ভাবিয়া কইছি, ওখান ভাবিয়া কইছি, বুঝছো নি? মনো কুনতা নিও না, বুঝছো নি? আর হাছা মাত এখান বাদে, মাত এখান মাত, তুমি ওখান কইয়া আমারে আটকাইলিছো, আর নইলে আমি কইলাম না অনে কুনতা। না, কওয়া ভালা অইছে। না তে, যাও, ইতার লাগি না, দেখো, দেখো, ওখান কইয়া চউখ কান খুলা রাখিও আর কি। না রে বা, তে আমরা যাইয়ার না, আপনে গাঁওর একজন প্রভাবশালী মানুষ আর মুরব্বি দেখি। ও কিতা কও, তুমি তাইন গিয়া দেখো, এটা এই আমার কথায় তুমি তাইন ফিরিয়া যাইতায় কি কইতায় পারতায় না, গিয়া দেখিয়া কিবা তুমার তান অই যিতো পারে, দেখতে হুনতে বালা তাই, ইতার লাগি নায়, লেখাপড়াও আছে। আচ্ছা, স্যার, আচ্ছা, যাউক্কা, আমরা চিন্তা ভাবনা করমু, যাই একটু। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও, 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 দেখিয়া যাইও, দেখিয়া যাইও, ইতা আমার কথায় কিতা হুনতায় বেটা। তাইন তো আর মিছা মাতার কথা। কিতা রে, আমারে চিন্তা চালাই কিন্তু। কিতা করতাম? তখন আসলে আমার দেখিল না কিতা। না, যাইমু গি চল। ওতে আজকে যাইমু গি বাড়ি। ইতা কইলে বাড়িতে কেউ অইতো না, বুঝছো? সমস্যা অইছে। আমি বিয়া করতাম না। বাদে করবে, বিয়া লাগি পাগল অইছ না। আইজ তো সারা বেইল অইয়া আলো, আবো দেখি নাই, এগু কিতা অইলো? থু। আরে, আইছি রে, আইছি। আইছি রে। ও, ইনো কিতা? কিতা ইনো? ইনো বই রইছি আমি। ওনা বইছো, মানুষ পানি নিতে না কিতা? মাইদো, পানি তুমি নেও না, তে আমি কিতা করতাম? আমি বই রইছি। তুমি আর টাইম পাও না নি বইবার? আমি টাইম কিতা? ইনো আমি আমার জাগাত বই রইছি, কিতা অইছে তোমার? তো কাম নাই, কিছু নাই। জানে মারছে। তুমি আর যাইতায় না ইন থাকি, না? আমি বই রইছি, যাইতাম কিতার লাগি? আচ্ছা। আইজ বওয়াত থাকো তুমি, আইজ আর পানি নিতাম না। আর বও তুমি তোমার হক জাগাত। যাও, যাও। টেকা তো আর তোমার। আইবায়, পানি নেওয়ার তো একবার আইবায়। আছি আই, বওয়াত। যাইতাম না। ভাই, আনোয়ার, ভাই, ভাই, আনোয়ার, ভাই। কর গুবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়াহিদ নি? ওই, আইছলাম আজকে কামে। ও ভাই, লামা তাও না, লামা তাও, ভাই, উঠতাম পারতাম না, ইয়াদা করি ভাই। ইয়াদা করি ভাই। আইছলাম তো কামে। কিতা অইছে বুঝ পাইলাম না, ই বেমরাজ কিতার লাগি? আর মাথা দেখি বড় গরম। আইছি ও কামে। ফুড়ি বাগনি তো সবার আছইন রে বা। আমার ও যে বাতি যদি দেখা তাইলা তার বাক্কা দূর অইতো না, মানুষ আইছইন ফনতি ফুরুনা কোন জাগাত নয়। তুমি যে ও যে বাঙ্গানি সাঙ্গানি দিলা, তোমার লগে আমার কোনো দুশমনি আছে নি কোনোদিনর? অউ যে তুমি অউ ঘটনাটা করলায়। ই কিতা কস? না বেটা, আমি তো তেমন কুনতা কইছি না, কইছি না। ইতা বেড়িয়া ধরছইন, আমার গলা বেড়িয়া ধরছইন, আমার পথ আগুলিলিছইন, যাইতে দিতরা না। আমি অউ কইছি না, এমনে সুন্দর সান্দর আছে, লেখাপড়াও আছে, খালি পর্দা উর্দা একটু কম করে, অখান কইছি আর কি, যেখান হাছা অখান কইছি, ইনো কুনু আমি মিছা মাতিলাম নি? সব কিছু তুমারে ওরা ঠাকুয়ে খুব দাম দেয়, বিশ্বাস করি, আর অউ জিনিসটা করলায়, কও চাই ইটা ঠিক করলায় নি তুমি? না বেটা, ইনো আমি আর কিতা কইলাম, যেখান হাছা অখান কইছি, অখান কইছি। দেখছাই অউ যে ফুয়াগুন দেখিয়া আমার বড় মায়া লাগছে, ইতা বাক্কা, বাক্কা এক ভদ্র পরিবারর মানুষ লাগছে, মানুষ লাগছে। আমি বাদ কুনতা কইছি নি? কইছো না তো ঠিক আছে। তে বাদ কইলায় না, তে বালা কইলায় নি, অউ যে মানুষগুন ফিরিয়া গেলা, আমার ফুড়ি এগু ফেকনি পড়ের বাড়িত। আমি কিতা করতাম তে, তোর বাত্তিউজি একটার ফুড়ি একটা নি, তোর বাত্তিউজি এগু তুই পারস না নি, এগুরে পর্দার ভিতরে রাখতে, অউ যে জুয়ান ডাঙ্গর মারা ফুড়ি। ঠিক আছে, আমি তো বাত্তিউজি কই না, আমি ফুড়ির সমান কই, আমার ফুড়িও কই, কিন্তু অউ জিনিসটা করলায় তুমি বালা অইলো নি, কও চাই। হুনতে নি, হুনতে নি দুই চাইরখান, দিতাম নি? কিতা দিতা? যদি আমি মনো করো তুমি ঠাকুভাই না অইয়া অইন্য কেউ অইতা না নি, অউ রাস্তাত একেবারে বড় মাটি উড়া করিলাম। অউ তো, অউ যে তুতাস গিয়া আইতরে তোর ফুড়ি কইতরে, তে তো তুই ইগুর বাপ, তে তো অগুরে পর্দার মাঝে রাখতে না নি, অউ যে জুয়ান ডাঙ্গর মারা ফুড়ি পথে ঘাটে যে বেপর্দার লাখান যায়, মাথাত উন্না খানও দের না, উন্না খান দের না, আবল সময় আছে, আবল লাইন ফাঁকা করিয়া অগুরে পর্দার ভিতরে আন, আমি বিয়া দিয়া দেওয়াইমু, আমি বিয়া দিয়া দিমু, চিন্তা করতরায় নি, তুতা জিয়ায়। এখন ইগু আমার ফুড়ি বাতি যেছা থাউক, ইগে যেলা ঘুরের অলা ঘুরতো, আর ইতা আমি আর কিচ্ছু কইতাম না, কইলাম না, এখন আমি যাইয়ার গিয়া, তুমারেও শেষ কথা কইলাম। চিন্তা করতরায় নি, চিন্তা করতরায় নি, হিগু থাকি বড় বেফাঁসা তো অগু, অগু, হ্যাঁ? তো তার ইগু বেফাঁসার লাখান ঘুরের পথে ঘাটে, মানষরে কইলায় অখান, যেখান হাছা অখান তো কইছি, হাছা কইয়া মরমু, হাছা কইয়া মরমু, যেবা করে আল্লাহ চিন্তা করতরায় নি, হ্যাঁ? অগু সবচেয়ে বড় নষ্টর ঘটি, নষ্টর ঘটি। হে লাই দিয়া দিয়া মাথাত তুলছে, বাত্তিউজি একটার ফুড়ি একটা নি, ফুড়ি একটা নি, হাডাম। মাতিলাম না কুনতা, মাতিলাম না। আর একবার খালি আইস আমার বাড়ির সিটে দাঁড়ে বাড়িয়া ঠেং-টুং ভাঙ্গি ফালাই দিমু। বালা মানষর ফুয়াইন নষ্ট করবো তোর অগে। তার ইগু বুলে যেলা ভালা লাগে অলা চলতো, অলা চলতো। মাথা গরম করি দিলা। ভাই, জানোস নি কিতা? এ ভাই, কও। আমি বেটা রাইস রফনে রিয়ারে দেখলিছি বেটা। বেশ বালা ভাই এগুরে। কুন রিয়া? তুই জানোস না নি? ও, হো যে হরিয়া। ও। ও, কিতা অইছে তে? বেটা বেশ বালা পাই রে এগুরে। এগুরে বুকুর থাকিন বালা পাই আমি। তে ইতা তো গুরুতর ফটাই, ইতা গাঁওত বেজান চুকরি আছইন না। ওগুরে তারে তোরা জো করিয়া দেস না বা। ইতা ভাই তে চিন্তা করস কেনে? ইতা ভাই ইতা ইউ ফটাইমু। কোন সময় আইবো? এখন আইতে পারে। এখন আইবো নি? আমার দিলে কর আইতে পারে। তুই ভাই তে চিন্তা করস কিতা লাগি? ইতা ভাই ইউ ফটাইমু, ইউ ফটাইমু। ভাইর ভরসা রাখি। ও, শিওর, পুরা পাক্কা। ভাইর ভরসা রাখি। আমি বুক থাকিন বালা পাই। আচ্ছা, ঠিক আছে। দিবি তো? দিমু। ইগু কোন সময় আইবো? আমার বুকে কর এখন আইতে পারে। এখন আইবো, ভাই আছি না? তো মন মন আমিও তো বালা পাই, কিতা করতাম তো। আচ্ছা, অইবো, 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 ভাইয়ে দিমু। আউক। ঠিক আছে। ঠিক আছে, বউ, না আইবো তো না? আইবো, আমার তো বুকে কর আইতে। কইয়ার, ইগু আবু আয় না কেনে? আমার দিলো কিতা করের? তো আবু তো, ও, ইবা 4টা বাজে, আবু দিকে আর না দিকে, অত সময় বই না, আইতো না, না কিতা? না, মানে, তোমার দিলো কিতা করের? বন্ধু, বন্ধু, ওই যে, ওই যে, ওই যে, ওই যে, ওগুনা নি? ইয়ার, ইয়ার, ইয়া। তোমারে আমি একটা কথা কইবার লাগিন এক সপ্তাহ থাকি খালি তোমার বার চাইয়ার। কিতা কথা? কথা অইলো গিয়া, আমি তোমারে বালা পাই, আমার রাইত ঘুমে ধরে না, স্বপ্নো খালি তুমি আও, খালি তুমি আও। আমি আইছি, আমি ডরাই কইতাম পারি না, আমার বন্ধুরে লইয়া আইছি। ও আচ্ছা, বালা পাওয়া কিতা অত সুজা নি? তোমরার মনে মনে ইতা রাস্তাঘাটে মনে হয় খুঁজাইলে পাওয়া যায় না নি, অত সুজা নি ভালোবাসা? ওই বেটি, এক মিনিট, তুই তো নিজরে কিতা মনে করস? আয়নার দিকে দেখি যে তুই কিলা মনে করস, বুঝছি নি কিতা কইছি? আমি আমার বন্ধুরে কথা দিছি। বন্ধু, বন্ধু, তুমি ইতা করিও না বন্ধু, আমার প্রেম ভাঙ্গাইলিবা। যা বন্ধু, কিতা মাত? ইয়া, বন্ধু, ইতা করিও না। বন্ধু, বন্ধু, ইতা করিও না। বন্ধু, ইতা করিও না। তুমি কিতা আমারে ধমকি দিতরায় না? ওই যে হুন, 24 ঘন্টা সময় দিছি, আমার বন্ধুরে যদি পাত্তা দেস না, তে বহুত অসুবিধা অইবো। বুঝছো নি কিতা কইছি? তুমি মানি নাও না কেনে তে? বন্ধু, ও আজকে কাম অইছে, চলো। আজ বন্ধু কাম অই গেছে, চলো। বন্ধু, তোমারে আনলাম, তুমি আমার কাম করার লাগি। তুমি দেখি সুগরিরে কান্দাইয়া যাওয়াইলিতরায়, আমার কিতা অইবো বন্ধু? ধমকি দিলে না অইতো না, বুঝছো নি? চলো। আমি নয় করে বালা পাই। সব কাম অই গেছে। 3-4 দিন অর। আচ্ছা, বালা, বালা, ও ইদর লগে তো আইতায়, বাড়িয়ে ঘরে আইতায়। রুজির আজাত তো ইতা সারা জীবনউ করলায়, করলায়, কিতাও করিলিলায়। তে এখন ইবায় পথে ঘাটে খানো যাইতায়? এখন ইতা পথে ঘাটে গরম লাগের, বাড়িত কারেন্ট নাই, গেছে গিয়া, আর পানির বোতল এগুলো এবার রাস্তা বায় আটাআটি করিয়ার, আর আসলাম তো বিদেশ। ওই। ইনুর গরমে আর ইনু গরমে মিলে না, ইনু গরমটা বেশি, শরীলে জারে না। ওই, এ খাবার রাস্তাও এখান কইছো, ফারমর মুরগি আর তুমরা এক সমান অই গেছো গিয়া, কারেন্ট ছাড়া থাকতায় পারো না। ও তো শিকা গেঞ্জি লাগাইয়া ঘুরিয়ার। ওই, আচ্ছা। হে, ইগু তো জব্বারর ফুড়ি, হিদিন ফটো পাইছে, কান্দে কি? হেই, ওই, হেই, ইগু তো ও ভাই, আছাই গো, ও ভাই, আছাই। কান্দে কি, কিতা অইলো? কিতা অইছে তোমার? মাতিও না, অউ রাস্তার মাঝে ফুয়া দুগে বুঝছো নি, ওলা বেইজ্জত করছইন আমারে, ইতা মাতিয়া লাভ নাই। বেইজ্জত করতা নানি, করতা নানি, চা ওলা চাইবার দানে কয় নি, ছি, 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 নাউজুবিল্লাহ, নাউজুবিল্লাহ। উন্না এখান আছে নি, ইখান তে নি মাথা উঠা দেও, ঘুন্টা ঘান্টা দেও, ফুয়াইন্তে মাতিতা নানি, তে কিতা কইছে, কিতার লাগি বেইজ্জত করলা? না, মাতিও না। ফুয়া দুগুরে চিনো নি তুমি? অয় চিনি, ও খগার, ইতা চিনি না ইতারে। মানে মুখে এনে চিনি। মুখে চিনো, নামে চিনো না? নামে। কার ফুয়াইন ইখানও চিনো না, জানো না তুমি? না, না। ও আচ্ছা। চিন্তা জানো নি, তারা আমারে 24 ঘন্টার টাইম দিছইন, দুগ্গে সুগরাইনতে, বুঝছো নি? কিতা 24 ঘন্টা বাদে কিতা করতা? তারার প্রস্তাবে যদি রাজি অই না, তারা বিলে আমারে উঠাইয়া লইয়া যাইতা গিয়া। চিন্তা করছো নি? চিন্তা করতাম দাদা, গাঁওর ফুয়াইন অত বাদ অইছে। ও, ইনো খালি গাঁওর ফুয়াইন্তর দুষ নায়, গাঁওর ফুয়াইন্তর দুষ নায়, তাইরও দুষ আছে। তাই চিন্তা করতরায় নি, আমিও আরেকদিন পথে ঘাটে পাইছি, পাইয়া চাইয়া আমি যেমনে দেখছি, কিতা কইতাম, নাউজুবিল্লাহ, আমার মুখে দিয়ার না। ও, উন্না এখান আছে, তেনি ওখান দি ঘুন্টা ঘান্টা দে, দিয়া যা ফুড়ি গুড় যা চিন্তা করতরায় নি, গাঁওর মাঝে ওলা গুড়াগুড়ি করে, গুড়াগুড়ি করতে বালা কথা, তোর দরকার, দায় দরকার আছে যাইতে। যাস না, কেউ তোরে না করের নি, না করের নি। গাঁওর ফুয়াইন যেতা আছইন, ইতার চউখ দুগু আছে, ইতা কিতা চাওয়া বাদ দিলিবা নি, মাতা বাদ দিলিবা নি? গাছো যুদি বড়ই ধরে যুদি মানে তো বাল লাইবাউ, বাল লাইবাউ। চিন্তা করতরায় নি। তুমি যুদি তুমার বাজু বুঝো না, তে অইবো নি? ইখান কিন্তু হাছা কইছো দাদা। নিজর যুদি নিজর ইয়ে বুঝো না যুদি। চিন্তা করতরায় নি। ও, হিদিন ওলা ফটো পাইছি, পাইয়া কইছি, অত বুঝাইছি, আমার কথার দাম দিছে না, 4 আনার দাম দিছে না। ও ভাই, হুন গো বইন, হুন, সারার বাদে বেরু অইলো তোর দাদা, তোর দাদা আমি কিতা কও? ওই দাদা তো। ওই, জব্বারর ফুড়ি তাই, নাতি নাই নি কুনু? নাতি, নাতি। নাতিন। আচ্ছা, হুনো, এক কাম করো, হুনবায় নি আমার কথা? কও। তুমি ইবায় প্রত্যেক দিন কানো যাও? তা আমি কুনু আড্ডা মারাত যাই না, কামে কাজে বারই না নি মানে। বাল্লা, বারইতায় তো বারইতায়, তুমারে কেউ না করছে নি, বারইও না, না করছে নি। হুনো, এক কাম করিও, বুঝছো নি? বয়স তো আর আল্লায় দিলে কম নায়। কাইল যাইবায় নি তুমি ওবায়দি, ও পথেদি? কাইল যাইবায় নি তুমি ওবায়দি? অয়, অয়, যাইমু। তারার লাগি কিতা আমি রাস্তা বন্ধ করিলিতাম নি? হাছা তো, হাছা তো। বাল্লা কথা, এর বাদেও যুদি কুনু ফইলু লই যায়। আচ্ছা, হুনো, আমার যুদি এখান যায় যুক্তি হুনো যুদি, আমার মনো অয় ভালা অইবো, মনো অয় ভালা। হিদিনও তুমারে বুঝাইছলাম, অইলে বুঝ মানছো না। তুমি ডাইন বাউ তুমার খেউরর বুরগা উরগা একগু পাইবায় নি খুজি কাজি? অয়, আছে তো বুরগা। আছে না নি পাইবায়? একটা দিনর লাগি থুড়া কষ্ট করো, ডাকু ভাইর লাগি। দেখো, তো হয়তো তুমি, আল্লায় তুমারে বুঝখান দিতা পারইন। কইয়ার, এগু বুরগা পিন্দিয়া তুমি কাইল অউ পথেদি যাইও। বুঝছো নি? তুমার যেনো যাইতায়, যে কামে যাইতায়, তুমি অউ পথেদি বুরগাখান পিন্দিয়া যাইও খালি আল্লার ওয়াস্তে, বুঝছো নি? আচ্ছা। মানবায় তো আমার কথা? অয়, অয়। আচ্ছা, আচ্ছা, তে এর বাদে তুমি গিয়া আইয়া এর বাদে আমার লগে মিলিও কষ্ট করি একবার। আচ্ছা, তে যাও, যাও, কান্দিও না, কান্দিয়া কিতা করতায়? ওলা সাহস অইগেছে নি, গাঁওর ফুয়াইন্তর, ঠাকু ভাইর গাঁওত থাকিয়া ওলা বুলে তারা চিন্তা কর, ওই মানরে বুলে হুমকি ধমকি দিলাইন, যাও, যাও। আচ্ছা, তো চলইন, আমরা যাই। ওই, যাইতাম তো, যাও। আপনে হাছা কথা কইছইন। অত মোটা জোয়ান ফুড়ি, যুদি ঘুন্টা ঘান্টা দিয়া চলতো, আদরে চলতো, তে গাঁওর ফুয়াইন্তে কিতা লাইন তাইলে কিতা কথা? ওই একেবারে হাছা, একেবারে হাছা, সারার বাদে হুনো আমরার সমাজও করাপ্টেড অইগেছে, বুঝছো নি? হ্যাঁ। করাপ্টেড অইগেছে, বাজারো যাইও, তুমি বাজারো আলকাতরা যেতা খাল্লা, ওতা দেখবায় টিনর মাঝে কি সুন্দর প্যাকিং করিয়া রাখা, বুঝছো নি? হ্যাঁ। আর মিষ্টি যেগুয়া সুন্দর খাইতায়, ওগু দেখবায় খুলা ময়দানো ছাড়ার মাঝে তো আমার মশা মাছি বইতরা, মানেও লইয়া আনি খাইতরা, বুঝছো নি? খাইতরা, খাইতরা। তো মূল্য আমরা উল্টি গেছি, আমরা আগে সুজা অওয়া লাগবো, ফাইট অওয়া লাগবো। আর ফাইট অইতে অইলে তুমি আর আমি দুইজনে মিলিয়া কিতা করিলিমু নি? না, পারতাম না। সারার ভিতরে ই বুঝ হামানি লাগবো, হারানি লাগবো, বুঝছো নি? ও অইলো মাত, আও, আও, কিতা করবা? তুমারও মাঝ পথো দেখো, তুমার সময় কিবা নষ্ট করিলিয়ার সারা। না, সময় নষ্ট না, চলুন। আচ্ছা। আমার বইলাম মনে কিতা করতাম। না, ইতা একটা রুজা ছাড়াই বা বেশ, ও আমার শরীরে আর কিতা করিলিছে আরো। ওই বা গরো খানি উনি খাওয়া যায় না, রোজা ছাড়ি আরো কিলা কিলা লাগে আরো। তো রোজা মাস আরো বালা। রোজা মাস তো ফতা খাইলাম, আর ইফতার করিয়া তো থুড়া আরাম করলাম, কত আরামর দিন গেছে। না, ইবার তো আমি রোজা মাস তো খাম আসলো না। সারা রাইত তো ঘুমাইছি না, আর ফতা খাইয়াও হুতিলাম 11টা। ওই রোজা মাসে তো ঘুমাইল যায় না, ঘুমাইবার টাইমও বেশি হওয়া যায় না। নামাজ পড়িয়া হুতিলা, তে আবার ডাক শুরু অই গেল। উঠিয়া ফতাও খাওয়া লাগে। ওই, হ্যাঁ। সবির। ও, এগু চুড়ি দেখতো আর বুরগা উরগা লাগাইয়া, কি পর্যন্ত সুন্দর লাগে দেখো। ওই বা, খুব ভালা লাগে দেখতে আইতে সময়। ওলা যদি সারা আমরার গাঁওর তা চুগড়িন তোলা ফিন্দিতা, বেহায়া আমি বেপর্দা ওতা হারে গেল গিও না গাঁও থাকি। ওই বা, কত সুন্দর লাগে দেখো চাইন, আইতে সময় মুখ উখ সবতা ঢাকা। ওলা রাস্তাঘাটে দি আইতে সময় ওলা সব যদি চলাফেরা করতা, তে আমরার গাঁওটা কত সুন্দর লাগলো। মানুষে দেখলে কইলে, "ও গাঁওর পরিবেশটা দেখো, কত সুন্দর পরিবেশ।" না, আমি এগু মনস্থ করছি, আমি তো সারা গাঁও পারতাম না। কইলে আমার ফুড়িন অগুন্তরে আমি ওলা ফিন্দাইতাম। আমিও চিন্তাধারা করি, আর ইন আল্লায় আমারে ওলা হুরুতাইন দেইন, তে আমিও ওলা পর্দার সহিত রাখবার চেষ্টা করমু আর কি। আইন ও ভাই, ও ভাই, একটা সুন্দর পরিবেশ দেখলাম। হয়, খুব ভালা লাগছে দেখি আমার। তা চলো, যাই গিয়া আর বইয়া কিতা করতায় উঠিয়া। ওই বাস, যাই। আল্লাহ যদি আশা পুরায়। ধন্যবাদ ঠাকু ভাই। আমার বউ গিয়া ওই যে নাকটনো, বেটারে অত করি কইছি, মনে কয় কিতা কইতাম, বাড়িত যাইতে যাইতে, আইতে আইতে একবারে ফাক্কা মনে কয় সমান করি লিছি, বেটা যায় না তবু আমার মাতো। আচ্ছা, অইছে তে, অইছে, তুমার তুতাখান বন্ধ করো না, আমারে আনলায় তে মাতিবার দেও না কিতার লাগি। জিগার করো চাইন। হতরায়নি, ও বা মেম্বর, অনো বও, অনো বও, হুনো, দৌড়াদৌড়ি করিও না, তুমার লেঞ্জো ধরা যায় না, একেবারে আজা, আজা, আমার এরিয়া বেরিয়া ধরছে, ভাত খাইতে দেন না, বুঝ পাইতরায়নি? আত ধইয়া আটি আটি আত ফুছিছি, তখন কিতা করবায়? তারা তারা ফোনে ফোনে কিতা মাত অই যায়, আর বেটারে কইলে আমার লগে যায় না। আজকু ঠাকু ভাই, তুমি কইয়া দিলাও, কাইলকু আমার লগে যাইতা, নাইলে আচ্ছা, হুনো, খবরদার, খবর আছে। ই বিয়ার রায়বার তো তুমি নায় নি। হুনো ঠাকু ভাই, আমার আর মাথায় কিচ্ছু জারের না। কিলা জারিতো? রাইত ফোন অয়, কিলা জারিতো? আল্লাহ দুয়াই রে, তুমি তুতা বন্ধ করবায় নি, আমারে মাতিতে দিবায় নি? না, ঠাকু ভাই, ডেইলি রান্দিয়া খাইতে খাইতে বেয়াঙ্গাইত লাগি গেছি। আমার মোবাইল আপনে নেইন, দেখইন যাইন, তার হউর বাড়ির কুনু নম্বর আমার মোবাইলো আছে নি। আচ্ছা। ও বার লইয়া, ও যে এখন আনি দিছি যে বার লইয়া, 10 বার ঠাকু ভাই, আমার তিত্তা লাগি গেছে। আচ্ছা, হাসানি রে, খালি দিয়ান দরবার করছ নে, ইতা তো বালা না। ও ঠাকু ভাই, ইতা একটা দরবার থাকে না নি? আর তাইন চুতিয়ামি করইন, অউ যেন মানুষটার কারণে 10 বার আমার বেটি গেছে। আইজ, মানে, কিতা কইতাম ঠাকু ভাই, আমার জানটাই আর জারের না। রান্দিয়া খাইতে খাইতে বেটারে জিগার করো, খালি চুতিয়ামি করে, খালি চুতিয়ামি করে। আমি যাইতাম কি নি অখান কও, কও আমি যাইতাম না, না, ঠাকু ভাই, তুমি যাইও না। আমার ঘরো আমার বউ আছে, কও চুতিয়ামি করে, ইলা মাতে বুঝা যায়, কুনু কিচ্ছু না। ও, ইতা মাতইন না পারে না, বেটায় তোর আমার বউ। ইন্না লিল্লাহি। না, কিচ্ছু না। 10 বার গেছে এই বেটার কারণে। এই বেটার কারণে 10 বার গেছে আমার বউ। আল্লাহ রে, আমি যাইগি, হুনো, তুমরা দরবার করো, এই দরবার করতে তে আমারে আনলে কি? হ্যাঁ? তুই গুতা ফুড়াই দেও, কাইলকু যাওয়া লাগবো। হুনো, মেম্বররে কইয়ার, কিতা করবা, 10 বার আনছো তো তুমি হাছা, বিয়ার রায়বারও তো তুমি, রায়বারও তুমি কিতা, বাসনে বাসনে তো লাগে না নি? আমার কথা হুনো ঠাকু ভাই, তুমি ঠাকু ভাই আছো, তুমি তার বউগু আনি দেও, আমি আর পারতাম না। না ঠাকু ভাই, তুমারে গেলে দিতা না। দিতা না, দিতা না। বিয়ার রায়বার তুমি, ওই, রায়বার তুমি আর আমি গেলে কিলা দিবা তে? তে এক মাতে তুমার কথায় আমি যাইমু। কই তো কও না, কই তো কও তারে চুতিয়া কইতো না, আমার ঘরো হুনলে না, ইতা কইস না, ইতা কইস না। ঠাকু ভাই, রান্দিয়া খাইতে খাইতে আমার বিরক্ত লাগি গেছে। আমি তুমারে চুতিয়া কুন্তা কইতাম না, মেম্বারও কইমু। ইতা বেটাইন তে ইলা রান্দিয়া খাইন। খাইন। আকল জাগাত আই গেছে, বুঝ পাইছি। আকল জাগাত আই, এক কাম করো না, ইনো আর দূরই নেই কুনু। ঠাকু ভাইও লগে যাইমু, বুঝছো নি? টেকা 15 গু অইলে যাওয়া যায়, গাড়ি ভাড়াও বেশ লাগে না। আর যাইগি একবার আনিয়া দিলাই, বুঝছো নি? কিতা করবায়, আনিয়া দিলাই। গাড়ি ভাড়াটা দিব কে? আমি পারতাম না, ঠাকু ভাই। ঠাকু ভাই, লাগে দরকার অয় আমি গাড়ি রিজার্ভ করি দিমু, তবু আমার বউগুতা আনিয়া দেও। কও আর বেটারে চুতিয়ামি করতো না। ফিরিয়া অখান মাতে, ফিরিয়া অখান মাতে, তুমার তুতাখান সাবুত করিলিও, দিয়ান দরবার অতা বালা নি অতা করো, হ্যাঁ? ও চিন্তা বিয়ার ক বরস অইছে, 3 বরস মনে অইছে না, 10 দিন গিয়া আরছে, 10, ই হরগু, ই হরগু আইন, বেটি মানুষ দেখা যায়। শোনো বউ, লড়াচড়া করিও না। ও, গেছলাম ঠাকু ভাই আপনার ঘরো, বুঝছইন নি? গিয়া তো পাইলাম না। আর কইছইন যেন আপনে মেম্বারর বাড়ি, তো আইলাম তুকাই তুকাই। ও হুনো বা হুনা, এক বাজুর বেজাল শেষ করতাম পারলাম না, আর এক বেজাল খান থাকি আইলো। আচ্ছা, তুমার খান দেখিয়ার, দেখিয়ার, হুনো, এ রে, এক কাম করো, তুমি যাওগি হুনা এখন, বুঝছো নি? আমরা যাইমু দুইজন, কিতা কও? কথা পাক্কা আছে না ঠাকু ভাই? ওই, ও কথা যখন দিলাইছি, যাওয়া লাগবো, কিতা কও? হুনো, মেম্বার, তান কথা আইজকু ছাড়ি দিলাম। যাও, তা গাড়ি ভাড়া আমি গাড়ি ভাড়া দিতাম পারতাম না, আমি যাইমু। গাড়ি ভাড়া দিব, গাড়ি ভাড়া দিব, গাড়ি ভাড়া দে না। ও, আচ্ছা, কইলাম মানে, যা, যা, যাও। মিষ্টি উষ্টি ইতা খাওয়া যাইবো নি করি। ও তো জিভটা লম্বা কেনে, টেকা লইমু এক 1500, দুইজনে। 750 বাকি নিলাম, 750। আমার লাগতো নায় রে ভাই, তুমি নিও, তুমার যে দরিয়া, ওগু বলো, ওগু বলো, আমার লাগতো নায়। আচ্ছা, ও বেটি মানুষ হরগু, কই, আইজ কিতা অইছে, আমার লগে কিতা দরবার? ফুফা দেওয়াইতায় না কিতা? আমারে চিন পাইছো না? না, চিন তো পাইলাম না। ও বাড়ির যেন জব্বার, যেন জব্বারর ফুড়ি। হাছানি, হাছানি, ও চাও বা সোনা, ও তো আইজ কত বালা লাগে দেখতে, চাইতে তুমারে। আচ্ছা, কিতার লাগি আইছো? আইছি, থুড়া কামে আইছি। আচ্ছা, অইছে, আর অত ফেরাইর কাম নাই, কিতা কইতায় কইলাও, ইগু নিজর মানুষ, চিন্তা করিও না। না, আমি নিজর মানুষ। অ্যাকচুয়ালি কিতা জানো নি টাকু ভাই, আগে যুদি আপনার কথা মানে মানতাম আমি, তে অতখান আমার কান্দা লাগলো না অনে। আর এখন গিয়া আপনার কথা মানিয়া মানে বুঝতে পারছি যেন বেজান রাইত আর দিন, বেজান বদলিছে আমার। আর ইনশাআল্লাহ দোয়া করিও আপনে যেন আমি বদলিছি বাবতে। আর ইনশাআল্লাহ আপনে দোয়া করবা আমি যেলা চলি আর ওলা চলতাম। আচ্ছা, দোয়া আছে, দোয়া আছে। ও যাই হোক, তাই তুমার ভিতরে বুঝখান হামাইছে, ওখানউ বেশ, যাও, যাও। যাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার বলদি আমি দিলাইলাম সালাম, খারাপ পাইবা না। হকলতাত খালি ঠেং গাড়াইও না, আগে আগে হকলতাত পাও লাম্বা করিলাও। ওই যে বাল্লা সারার বাদে রে ভাই, ও হাছা বাদ দেখ, ও আল্লায় যুদি হাবুগুলির ভিতরে ওলা বুঝখান হারাইয়া দিতা, গাঁওখান আরেক লাখান চললো নে, চললো নে। তুমার ভিতরে আল্লায় বুঝখান দেখুয়া, বুঝখান দেখুয়া, আমি দোয়া করমু। আর দিবা টাকু ভাই, আপনার লাখান যুদি আমার দাড়িখান ফাকনা অই যায়, তে কিতা করবা? আই না কিতা? যাইতায় তো যাইতায়, আমারে অনো পিছে বওয়াইয়া থুইয়া তুমি যাইতায় কি? যাও, কাইল বিয়ানে ফজরর নমাজ পড়িয়া আল্লাহ আল্লাহ করিয়া বারো দিমু, দুইজন আইও, আইও না, যাওয়া লাগবো, বুঝছো নি? ঠিক আছে, অইবো তো, আইন। আচ্ছা, আমারও জানো আরাম নাই, যাইগি। ঠিক আছে, গরমর মাঝে। আইন আপনে। ওই। খুব উড়াউড়ি লাগছে, তুমার বাড়ি আমি চা গুয়া খাওয়াত আইছি না, খাইতামও না, তুমি কইলেও খাইতাম না, যাইয়ার গিয়া। এখন চা গুয়া খাইবার টাইম নি টাকু ভাই? আচ্ছা, যাও, যাও। আর যাইতাম না, এই তো। তারা কইছইন আমারে উঠাইয়া লইয়া দিতা। অ্যাকচুয়ালি কিতা জানইন টাকু ভাই, পয়লা যদি আপনার কথা জানতাম, মানে মানতাম, দিতে আর আমার অতখান কান্দা লাগলো না অনে। এখন গিয়া দেখি আর মানে আপনার কথাটা আর কি, রাইত আর দিন। আপনার কথা। অ্যাকশন। আচ্ছা, অইছে, অত ফেরাই কাম নাই। আচ্ছা, অইছে, অত। তোমার বিল কিতা করে? বন্ধু, বন্ধু, ওই যে, ওই যে, ওই যে, ওই যে, ওগুলা নি। ইয়ার, ইয়ার, ইয়া। ইয়া, হুনো না, হুনো না। কাট, কাট, কাট। অ্যাকশন। 1 minute, 1 minute. তুমি একটু সরো না ভিতরে। অ্যাকশন। চিন্তা করতেন দাদা, গাঁওর ফুয়াইন অত বাদ অইছে। তারে তো জহর আলাম। Camera, action. Sure. One, two. যাইবা তুমি। যাইবা তুমি। যাইমু, তুমি টিউশন পড়াইতা। ঠিক আছে?